హాయ్ పిల్లలు, ప్రైజ్ ది లార్డ్. మనము 5th బుక్ లో నుంచి సంసోన్ గురించిన స్టోరీస్ ని మనము ప్రీవియస్ చెప్పుకున్నాము కదా. ఈ రోజు కూడా ఇదే బుక్ లో నుంచి స్టోరీస్ ని మనం చెప్పుకున్నాము. మీరందరూ ఇంట్రెస్ట్ గా ఉంటున్నందుకు నేను ఎంతో సంతోషిస్తున్నాను. మనం ఫస్ట్ సంసోన్ గురించి ఒక ప్లాన్ తో అతను పుట్టాడు, అంటే ఒక ఉద్దేశంతో జన్మించాడని ఫస్ట్ లెసన్ లో తెలుసుకున్నాం. సెకండ్, వాళ్ళ పేరెంట్స్ మంచి దైవభక్తి కలిగిన తల్లిదండ్రులు అనేసి నేర్చుకున్నాం. థర్డ్ గా మనము దేవునికి నాజీరు చేయబడ్డాడు, సంసోను దేవునికి నాజీరు చేయబడ్డాడని త్రీ లెసన్స్ ని మనము నేర్చుకున్నాము. ఈరోజు 4th గా ఏంటంటే దైవిక శక్తి గల సంసోను, అంటే దేవుని బలము కలిగిన సంసోన్కి దేవుని శక్తి ఏ రకంగా ఉంది అన్నది ఈ స్టోరీలో మనం తెలుసుకుంటాము. అయితే ఈ స్టోరీలో సంసోను పెద్దవాడైపోతాడు. అంటే ఫస్ట్ వాళ్ళ తల్లిదండ్రులు సంసోను పుట్టిన తర్వాత దేవునికి బలి అర్పిస్తారు. బలి అర్పించిన తర్వాత బలి అర్పించే టైంలో దేవుని దూత వారికి ప్రత్యక్షం అవుతుంది. తర్వాత దేవదూత వారికి ప్రత్యక్షం కాదు. బలి అర్పించడం అయిపోయిన తర్వాత దేవుని దూత వారికి ప్రత్యక్షం కాదు. అయితే వీరిలో భయం అనేది పెరిగిపోతుంది. అయ్యో, ఇప్పటి వరకు దేవుణ్ణి ఎవ్వరు చూడలేదు. ఎవరైనా దేవుణ్ణి చూసారా? ఇప్పటి వరకు ఎవ్వరు చూడలేదు కదా. అయితే వాళ్ళు కూడా ఆ రకంగా అయ్యో మేము దేవుని చూసాము, మేము దేవుని చూస్తే ఇక మేము చనిపోతాము అనేసి వాళ్ళు ఒకరు అనుకొని చాలా భయపడతారు అనమాట. అయితే ఇదంతా అయిపోయిన తర్వాత సంసోను చిన్న నుంచి కొంచెం పెద్దగవుతాడు. అయితే అతను ఒకరోజు ద్రాక్ష తోట దగ్గరికి వెళ్తా ఉంటాడు. నడుస్తూ ద్రాక్ష తోట దగ్గరికి గ్రేప్ ది మొత్తం గార్డెన్ ఉంటుంది, ఎక్కడికి వెళ్తా ఉంటాడు. గ్రేప్ గార్డెన్ దగ్గరికి వెళ్తా ఉన్న టైంలో ఒక పెద్ద సింహం ఈయనకి ఎదురొచ్చింది. పెద్ద ఉందనమాట, చాలా పెద్ద సంఘంగా అనిపిస్తా ఉంది. అయితే ఇతను చూసి అయ్యో సింహం వస్తుంది, నన్ను చంపేస్తుంది అని భయపడలేదు. ఇతను చాలా డేర్గా దాని దగ్గరికి వెళ్ళి దాని నోట్లో చేయబెట్టి 2గా చీల్చేసింది దాన్ని. అంటే ఆయన దగ్గర చాలా బలం ఉంది. ఆ బలం ఎవరిచ్చారు? దేవుడిచ్చాడు కదా. అయితే ఇప్పుడు అదే మనం ఉంటే మనకు డాగ్ ఎదురొస్తేనే మనం ఉరికిపోతాం. అలాంటిది ఆయనకు అంత పెద్ద లయన్ వచ్చి ఆయనను తినేయాలనేసి తన దగ్గరకు వచ్చినా కూడా తను ఏమనకుండా దాని దగ్గరికి వెళ్ళి దాన్ని 2గా చీల్చేశాడు. అంటే ఇతనికి ఎవరు బలం ఇచ్చారు? దేవుడు ఇచ్చారు కదా. అయితే ఇంకోసారి ఏమవుతుందంటే ఇతను తిమ్నా అనే విలేజ్కి వెళ్తాడు. ఎక్కడికి? తిమ్నా అనే విలేజ్కి వెళ్తాడు. అక్కడికి వెళ్ళిన తర్వాత ఒక ఇంట్లో పడుకొని ఉంటాడు. ఇతను మంచిగా నిద్రపోతా ఉంటాడు. అయితే ఫిలిస్తీన్లకు చాలా కోపం వచ్చి ఏం చేస్తారంటే నైటే ఆయన పడుకున్న తర్వాత నైట్ వచ్చి ఆయన ఎక్కడైతే ఉన్నారో దాని చుట్టూ మొత్తం కూడా అందరు సోల్జర్స్, తర్వాత వాళ్ళ దగ్గర అన్ని బాణం కానీ బాంబ్స్ కానీ వాళ్ళ దగ్గర చాలా ఉన్నాయి. ఇవన్నీ వాళ్ళ దగ్గర ఉన్నాయి. అయితే ఎట్లయినా ఈరోజు నైట్ సంసోన్ని చంపేయాలి అని ప్లాన్ వేసుకొని ఉంటారు వాళ్ళు. ఎవరు? ఫిలిస్తీన్లు అందరూ కూడా సంసోన్ని చంపేయాలని ప్లాన్ వేసుకొని నైట్ పడుకొని మార్నింగ్ అయ్యే టైంకి సంసోన్ని చంపాలని అనుకుంటారు. అయితే సంసోను నిద్రలో ఉంటాడు, తనకేం తెలియదు. కానీ పొద్దున లేచిన తర్వాత చూస్తే ఆ రూమ్లో సంసోను ఉన్నాడు. ఏం జరుగుతుందంటే నైట్ సంసోను లేచి ఆ డోర్స్ ఉన్నటువంటి ఏవైతే అవన్నీ డోర్ కి పెట్టే లాక్ వేసేవి ఉంటాయి కదా, ఆ లాక్స్ కి అన్ని తీసుకొని డోర్ అన్ని విరగొట్టేసి ఇనుప అన్ని తీసేసుకొని ఇనుప దండాలు ఇవన్నీ తీసేసుకొని అతను అక్కడి నుంచి తప్పించుకొని వెళ్ళిపోతాడు. అయితే ఆ నైట్ లో ఆయనకు మెలకు వచ్చేటట్టు చేసింది దేవుడే. అవన్నీ ఎవరన్నా డోర్కున్న వాటన్నిటిని కటింగ్ ప్లేయరో ఏదో పెట్టి తీస్తారు. కానీ ఈయనే వాటన్నిటిని తన చేతులతోనే పెద్ద పెద్ద డోర్స్, అప్పుడు పట్టణానికి పెద్ద పెద్ద డోర్స్ ఉండేవి అనమాట. ఆ డోర్స్ కున్న ప్రతి అంటే డోర్ పెట్టేవి తీసేవి అవన్నీ గొల్లాలు కానీ తర్వాత వాటికున్న దండాలు ఇవన్నీ కూడా తన ఇంపై చాలా పెద్ద బలం ఉన్న వాళ్ళే దాన్ని తీసేవారంట. అప్పుడు ఆ గేట్ తీయడానికే చాలా అక్కడ ఇక్కడ మనుషులు ఉండేవారట. అలాంటిది ఇతను ఒక్కతనే ఆ డోర్ ని
ఎవరి సహాయం లేకుండా తీసుకొని వాటన్నిటిని తీసి ఆ తిమ్నా అనే విలేజ్ నుంచి పారిపోయి వెళ్ళిపోతాడు. మార్నింగ్ లేచి చూసేసరికి ఫిలిష్తీయులకు ఆ రూమ్ లో ఎవరుండరు, పడుకున్న సంసోను కనిపించాడు. అయితే ఇప్పుడు ఆయనకు బలం ఎవరిచ్చినట్టు? ఆ దండాలు, ఆ గొల్లాలు, వీటన్నిటిని తీయడం, గొలుసులు, ఇవన్నీ తీయడానికి బలం ఎవరిచ్చారు? దేవుడే ఇచ్చాడు కదా ఫ్రెండ్స్. అయితే మనం ఇప్పుడు 2 విషయాలు, ఆయనకు బలం ఉంది, ఎంత బలం ఉందో తెలుసుకోవటానికి 2 విషయాలు మనం విన్నాం. ఫస్ట్, తను సింహాన్ని 2 భాగాలుగా చీల్చేశాడు. తర్వాత ఫిలిష్తీయుల చేతిలో నుంచి తప్పించుకొని పారిపోయాడు. ఏ రకంగా పారిపోయాడు? ఆ పట్టణానికి ఉన్నటువంటి తలుపులకు ఉన్న గొల్లాలు, తర్వాత దండాలు, వీటన్నిటిని తను ఒక్కడే బలంగా తీసుకొని అక్కడి నుంచి తప్పించుకొని పారిపోయినాడు. ఈ 2 విషయాలను బట్టి ఏమర్థమవుతుంది? సంసోన్కి చాలా బలం ఉందని ఈ విషయంలో మనం తెలుసుకున్నాము. దేవుడు మనకు కూడా చాలా బలం ఇచ్చాడు కదా ఫ్రెండ్స్. మనం కూడా ధైర్యంగా ఉండాలి. ఎవరన్నా వచ్చి మనల్ని బెదిరించినా కూడా మనము ధైర్యంగా నిలబడాలి, భయపడి పారిపోవద్దు. దేవుడు మనతో ఉంటే మనకి ఎలాంటి భయం అనేది ఉండదు. ఈ స్టోరీ వల్ల మనం ఏం నేర్చుకున్నాం? సంసోన్కి చాలా బలం ఉంది. ఆ బలం ఎవరిచ్చారు? దేవుడు ఇచ్చారు. అంటే ఇప్పుడు సంసోన్కి దైవిక బలం అనేది ఉందని ఈ 4th లెసన్ లో మనం నేర్చుకున్నాం. ఫస్ట్ లెసన్ లో దేవుడు సంసోన్ని చూజ్ చేసుకున్నాడని నేర్చుకున్నాం. సెకండ్ లెసన్ లో సంసోన్ వాళ్ళ పేరెంట్స్ కూడా దేవుడితో మంచి సహవాసం కలిగి ఉన్నారని నేర్చుకున్నాం. 3rd లెసన్ లో సంసోను నాజీరు చేయబడ్డాడని నేర్చుకున్నాం. 4th లెసన్ లో సంసోన్కి దేవుని బలం ఉందని నేర్చుకున్నాం. ఈ స్టోరీస్ అన్ని వింటున్నారు కదా ఫ్రెండ్స్. ఈ రోజు మనము కంటత వాక్యం నేర్చుకున్నాం. దేవుని వలన మేము శూరకార్యములు జరిగించెదము. దేవుని వలన మేము శూరకార్యములు జరిగించెదము. మా శత్రువులను అనగద్రొక్కువాడు ఆయనే. మా శత్రువులను అనగద్రొక్కువాడు ఆయనే. దేవుని వలన మేము శూరకార్యములు జరిగించెదము. మా శత్రువులను అనగద్రొక్కువాడు ఆయనే. కీర్తనలు 60:12. కీర్తనలు 60:12. మళ్ళీ ఇంకోసారి, దేవుని వలన మేము శూరకార్యములు జరిగించెదము. మా శత్రువులను అనగద్రొక్కువాడు ఆయనే. కీర్తనలు 60:12. ఓకే ఫ్రెండ్స్, ఈ స్టోరీని మీరు మళ్ళీ చూసుకోవాలి బైబిల్లో. అంటే న్యాయాధిపతులు 14:6, న్యాయాధిపతులు 14:6, న్యాయాధిపతులు 15:1 to 5th వర్డ్స్ వరకు చూడండి. ఈ స్టోరీ మీరు ఆ బైబిల్లో చదవగలుగుతారు. ఈరోజు మీరందరూ స్టోరీ విని ఎంజాయ్ చేశారని నేను అనుకుంటున్నాను. ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ నెక్స్ట్ ఎపిసోడ్లో మళ్ళీ కొత్త స్టోరీతో మీ ముందుకు వస్తాను. బాయ్ ఫ్రెండ్స్.